사건은 지난해 6월 서울 강남구 역삼동의 한 고급 아파트에서 일어났습니다. 에어컨 수리기사 임씨는 쓰레기가스 배관을 용접하던 중 불씨를 튀겼고 화재로 이어졌습니다. 불은 10층에서 시작돼 16층까지 번졌고 10층은 완전히 전소됐습니다. 화재 수리비만 약 13억 원, 위층 6세대도 심하게 불탔거나 그을렸습니다. 임씨는 불을 끄려다 양손에 큰 화상을 입었고 아이 2명도 연기를 마셔 병원에 실려갔습니다. 다행히 모두 무사했고 인명피해는 없었습니다. 재판부는 가연물 제거 등 사전 조치가 미흡했다고 판단했습니다. 하지만 피해자와 합의했고 임씨도 화상을 입으며 소방에 최선을 다한 점이 고려됐습니다.